హే గైస్, మన నెల్లూరు జిల్లాలో ఇలాంటి అద్భుతమైన వాటర్ ఫాల్స్ ఉందని ఎంతమందికి తెలుసు? కామెంట్ చేసేయండి. మన నెల్లూరు జిల్లాలో అయితే ఉంటే ఈ వాటర్ ఫాల్స్ మాత్రం పక్కా విజిట్ చేయాల్సిందే. ఈ వాటర్ ఫాల్స్ కి ఎలా రీచ్ అవ్వాలో ఈ రీల్ అయితే చెప్పేస్తాను. రీల్ అయితే సేవ్ చేసుకోండి. మన నెల్లూరు సిటీ నుంచి డైరెక్ట్ బస్సెస్ అయితే అవైలబుల్ ఉంటాయి అండ్ బైక్ లో కూడా వెళ్ళొచ్చు వాటర్ ఫాల్స్ కి. అండ్ దాదాపు నెల్లూరు సిటీ నుంచి 80 కిలోమీటర్స్ దూరంలో అయితే ఉంటుంది వాటర్ ఫాల్స్. అండ్ జర్నీ టైమింగ్స్ వచ్చేసి 2 to 3 అవర్స్ అయితే పడుతుంది. ఇక్కడ శ్రీ పెనుసుల లక్ష్మీ నరసింహస్వామి టెంపుల్ వెనకాల ఈ వాటర్ ఫాల్స్ అయితే ఉంటుంది. అండ్ రైనీ సీజన్ లో అయితే ఇంకా చాలా బ్యూటిఫుల్ గా ఉంటుంది వాటర్ ఫ్లోటింగ్ కూడా. అండ్ ఈ వాటర్ ఫాల్స్ కి వెళ్ళేటప్పుడు అయితే ఖచ్చితంగా మీ ఓన్ వాటర్ బాటిల్ అయితే క్యారీ చేయండి. ఎందుకంటే ట్రెక్కింగ్ చేసేటప్పుడు చాలా దాహం వేస్తుంది, చాలా ఆకలిగానే వేస్తుంది మనకైతే. అండ్ ఈ వాటర్ ఫాల్స్ కి వెళ్ళేటప్పుడు అయితే చాలా జాగ్రత్తగా అయితే వెళ్ళండి. ఈ ట్రెక్కింగ్ అయితే రాళ్ల మధ్యలో అయితే ఉంటుంది. అండ్ ఈ వాటర్ ఫాల్స్ చూసేదానికి అయితే చాలా బ్యూటిఫుల్ గా ఉంటుంది. ఫైనల్ గా ఈ వాటర్ ఫాల్స్ చూసేదానికి అయితే దాదాపు 30 to 40 మినిట్స్ అయితే పడుతుంది. ఫైనల్ గా రీచ్ అయిపోయిన తర్వాత ఇంకా వాటర్ ఫాల్స్ మాత్రం పైనుంచి పడుతుంటే ఇంకా చూసేదానికి చాలా అద్భుతంగా ఉంటుంది.